បាទអរគុណច្រើនលោកស្រីទេវរតន៍សូមជម្រាបសួរអស់លោកលោកស្រីក្រុមលោកព្រឹទ្ធាចារ្យក្រុមការងារទាំងអស់ហើយជាពិសេសសូមគោរពអាយដាមប្រធានជាទីនឹករលឹកនិងជាទីគោរពដល់ខ្ពង់ខ្ពស់បំផុតសូមគោរពដល់បងប្អូនជនរួមជាមួយខ្មែរទាំងអស់នៅទូទាំងពិភពលោកបាទជាបឋមសូមថ្លែងអរគុណដល់អស់លោកវាគ្មិនទាំង3នាក់ដែលបានបកស្រាយនៅលើប្រធានបទថ្ងៃនេះទាក់ទងទៅរឿង EBA ហើយនឹងរឿងពលករចំណាក់ស្រុកទៅប្រទេសថៃបាទវាមាន2ចំណុចហ្នឹងដែលយកមកបកស្រាយខ្ញុំក៏សូមអនុញ្ញាតចូលរួមពីព្រោះអារឿង EBA រឿងពលករចំណាក់ស្រុកហ្នឹងគឺថាម្នាក់ម្នាក់ដូចបាល់ចឹងណាទ្វីងតមកមួយថានចេះមួយថានចុះមួយថានចេះអត់ដែលចេះចប់ហើយជាពិសេសជាមួយអាយ៉ងក្បត់ជាធុនសែនឹងវាយល់លេះរាល់តាពេលរាល់សវិលីនឹងខ្ញុំនឹងជម្រាបជូនថារឿងនៃបាត់បង់ប្រព័ន្ធអនុគ្រោះពន្ធនឹងវាមូលមកពីមូលហេតុអីស្ទើរមូលហេតុនឹងតើអាចអនុវត្តបានឬអត់ក្រោយនេះខ្ញុំនឹងបកស្រាយជូនហើយពឹងផ្អែកទៅលើគេហៅថាសសស្ដំស្អីខ្លះដើម្បីទី1កុំឲ្យបាត់ EBA នៅរក្សាទុកដដែលហើយចំណុចមួយទៀតរឿងពលករជាការពិតអាយ៉ងហ៊ុនសែនវានិយាយត្រូវកុំបដិសេធថាវានិយាយខុសវានិយាយត្រូវរឿង EBA គង់តែគេដកចេញទេវាអត់មានជាអមតៈនៅរហូតគេអត់ឲ្យរហូតទេ EBA ហ្នឹងGSP នៅសហរដ្ឋអាមេរិកក៏ដូចគ្នាដែរថ្ងៃណាមួយគេដកពិតប្រកបប៉ុន្តែមុននឹងគេដករឿងអីយើងមិនរក្សាទុកដើម្បីផលប្រយោជន៍ខ្មែរនឹងជាចំណុចទី1 EBA ចំណុចទី2រឿងពលករមិនតែពលករនៅប្រទេសថៃចំណាក់ស្រុកនៅថៃទេចំណាក់ស្រុកនៅប្រទេសណាក៏ដោយទាំងអស់ខ្មែរដែលនៅចំណាក់ស្រុករបស់មកធ្វើការមកធ្វើស៊ីឈ្នួលគេនោះពេលណាដែលគេសុបាយចិត្តគេថែគេកោគេយកយើងហើយគេទុកយើងហើយពេលណាដែលគេអត់សុបាយចិត្តអានេះគេដេញទៅវិញហើយដូចឆ្នាំ2013 2014គេយកទៅចាក់ចោលនៅក្នុងទឹកដីខ្មែរវិញរាប់សែនអ្នកពលករកម្មករអានេះគេទៅគេជប់ការដូច្នេះមិនសំខាន់ថាគេរុញទៅមិនរុញទៅទេត្រូវតែមានយុទ្ធសាស្ត្រគោលការណ៍ដើម្បីទប់ទល់មុនស្រៀមទុកមុនបើយើងខ្ញុំឃើញលោកសម្បត្តិសួរក៏បានមានប្រសាសន៍ហើយសាធារណៈខ្មែរបានត្រៀមទុករួចទៅហើយខ្ញុំនឹងជាអ្នកប្រកាសជាទៀតដើម្បីពំនាំអ្វីដែលអាយដាមប្រធានលោកបានសម្រេចនោះថ្ងៃណាគេនៅទទួលជាការល្អទៅអរគុណគេទៅគេក៏ត្រូវការយើងក៏ត្រូវការគេដែរប្រជាប្រដ្ឋលោកមកធ្វើការដើម្បីបានប្រាក់ចំណូលខ្លះយកទៅចិញ្ចឹមគ្រួសារនិងសងបំណុលគេប្រទេសថៃគេត្រូវការយើងដោយសារគេត្រូវការកម្លាំងពលកម្មដើម្បីឲ្យអភិវឌ្ឍសេដ្ឋកិច្ចគេដែរដូចគ្នាហុចទៅហុចមកដូចគ្នាទៅវិញមកប៉ុន្តែអ្នកណាឆ្លាតចង់និយាយថាអ្នកណាមានគេថាល្បិចដូចសត្វកញ្ជ្រោងអានឹងខ្លាំងជាងគេទៅបើយើងចាញ់គេអានឹងចាញ់គេហើយដូចរងថ្ងៃនេះចាញ់អាយួនចាញ់អាចិនខ្ញុំទៅសូទៅម្នាក់និយាយសូទៅនិយាយចិនយួនយួនចិនចិនយួនយួនចិនអភិវឌ្ឍចិនយួនយួនចិនទៅប៉ុណ្ណឹងអត់មានហួសពីនឹងទេអត់មានសូថាប្រាំងអាមេរិកាំងអាជប៉ុនមកធ្វើបញ្ហាសុខភាពអត់សូអាចិនអាយួនអាចិនអាយួនអាចិនអាយួននឹងមានបញ្ហាយូរមកហើយតាំងពីរាជាណាចក្រទី1សម័យស្ដេចសៀអនុនោះដោយសារសៀអនុចាប់ចិននឹងយួនហើយដែលធ្វើឲ្យខ្មែរវេទនីមកដល់សពថ្ងៃនេះមិនមែនដោយអាសែងមាននិយាយថាដោយសារលោកម៉ារសាលលន់នល់គាត់ធ្វើរដ្ឋប្រហារទេមិនមែនទេកំហុសគឺដោយសារស្ដេចសៀអនុតាំងពីពេលនោះមកតែម្ដងបាត់បង់ទឹកដីកម្ពុជាក្រោម68,950គីឡូម៉ែត្រការ៉ា21ខេត្តពីកោះហ្នឹងគឺដោយសារស្ដេចសៀវនុ1949សុំកលុំគ្នាជាមួយនឹងអាយួនជាមួយនឹងវីរជនរបស់សៀវនុវាប្រមាណក្បាលហ្នឹងជុំគ្នាទៅគឺថាយកទឹកដីខ្មែរហ្នឹងឲ្យគេទៅដូចទឹកដីរបស់ម៉ែឪចឹងដូចអានេះរងថ្ងៃចឹងដូចគ្នាបើសិនជាសៀវនុស្រឡាញ់ប្រទេសជាតិមិនក៏មិនប្តឹងទៅការបែរចូលទៅជាសមាជិកអង្គការសហប្រជាជាតិឆ្នាំ1954 55 156នោះយើងនិយាយចឹងចុះមិនក៏មិនដាក់ប្តឹងនៅអង្គការសហប្រជាជាតិដើម្បីទាមទារទឹកដីកម្ពុជាក្រោមមកវិញអត់មានអាណាទាំងអស់បងប្អូនកន្លែងនេះកុំភ្លេចឲ្យសោះប្រវត្តិសាស្ត្រអតីតកាលបច្ចុប្បន្ននិងអនាគត
โดยลูกใส่ทีวีมันนี่สิงก็แต่งจะมีภาษากันล้อมายังถึงมือแม่งก็ไม่ได้จวนนั่งเทียบอะไรนี่ก็พงก็ได้จวนนะบางปอนจันยวนจะได้จันดิโซยิมซับไหมจันยวนยวนจันจันอันดิโซถามอเมริกันโซ่ปรางโซ่ไอ้นาเทียนนั่นโซ่ปนังไอ้เรื่องแบบดังปนังหายยังได้จวนในเรื่องเทียนเทียนส่วนยังเทกาเต้ยังเทกาบางปอนมวยมวยเทียบเข้มดิโซ่ลูกแมนก้าวมันเข้มโจดนี่ประเทศปอดไทยนี่ยำจังลูกแมนไก่กว่ามีภาษาทาอาแซนปะปุนเวียตั้งชิบานะทวีงบวิการมาปีไทยน่ะปนแต่ไงงบอับดังเตมีนตาไอ้ดำเตได้ลูกดังผู้ลูกเนี่ยสมรัยปัตนาปองปนจุนยิ่งเพียงขมาก็มามีภาษาครุ่งกวดไอ้ดำเทียงกวดแตงจะมีภาษาให้กวดตั้งชิบานะไงน่ะแซงงบไม่ตันจังผู้กวดเนี่ยสมรัยบะวิงงบตอยเรื่องชื่ออันนึงงบใส่เด้นะบะวิงงบตอยชื่ออาเรื่องมวยเจ็ดคือกดเนี่ยสมราชสู้ถ้าบ้องป้อนจุนริมชิมขมายแต่กดจังเทอเต้ก็อัดจังเทอเต้ก็ปนใต้เตยแต่เทอบ้องป้อนจะสับไปบ้านในกะไรเด้นะก็อัดจังเทอเต้ปนใต้กดเตยแต่เทอตามใบไหมเนาะลูกใส่ทีวีรอบมีภาษาไหมเนาะกสิกรขมาย85%เพียร้อยบุกปุรกรที่จอง99%เพียร้อยต่ำไม่พอประโยชน์ไปเชื่อประรัก90-95%เพียร้อยต่ำเท่าแต่เทอไม่มาเทอพี่พวก95%เพียร้อยเวทนาจึงเกจิมจันทร์นกได้ไม่กว่าเวทนาแต่อ้อยพวกอ้อหนึ่งเวียนรู้สวยแม่ไอ้ชั่วพวกอ้อหนึ่งเวียนบ้านทบสมบัติโดยกาโกนเนียงปีไงมุนใจหุ่นใจแน่ใส่เนี่ยกาสมบัติแม่ทลายจึงสลายเลยไปพบโลกเตี้ยไอ้ชั่วเบียบานเลยนึงปีนามาบอกผมนี่มันสัวเถอะก้มแจ๊แต่สะสายเกโอเคสำนางนะบานไปแบบปนเกยี่ฮีอาเกฮอตเชียมเก็บบมเบอร์จะหายแต่สายเกเตี้ยถ้าเกสำนางบอกผมสัวเบียบานเลยนึงปีนาเถอะบอกผมราคาแสนมาชนะมาป้อนมือร้อยห้าสิบดอลลาร์เถอะนะตึมอะไรไปไล่ไอ้ชั่วเบียบานเลยไอ้ปีนามาสบายไหมแต่ติงยูเรกาก่อนยูเรกาไปจุดบับเลียนดอลลาร์บอกผมเหม็นจะนายเกตนะยังยายกาเป็ดสู้ป่าออมบ้านรวยหัวไงเนี่ยทั้งอ่อกงาทั้งไอ้ที่แบบปาพินาเมาบ่มันโยไปเชียบรอกขมายในประเทศขมายจะดำต้นบาเวียโนวิอ้วนตะใจเลยแกขบายางขนงเนียมที่ไปเชียบรอกขมายประเทศขมายวิโยมาบ้าอาพิวัตบ้าชั่วสมัยไอ้เวียโกใจเวียต่อเวียต่อสัตว์ตะบ่หาเตโจเตโจต่อเลยโยไปเชียบรอกขมายจะดำต้นยกประเทศขมายจะดำต้นอับมีปัญหาเลยซองแก้กี่รับโอนยศทบสมบัติขมายแต่ก่อไอ้ทบสมบัติแม่บอมไม่ไอ้วิจัยไอ้พิงก้าบอมเชียร์เพราะขมายแต่ก่อขณีบอมปนกาปีแต่ก่อขณีมาไปเยอะเหมือนกาปีฮะมาเบียบานเจอบานใบเวียโน่ว่าเจ้าจังแต่ก็ให้เจ้าราธิปไตยอังกฤษก็ให้แต่คริปโตเคอเรนซีหรือมวยที่ก็ให้แต่โอลิแกตีอัปปะจีเนียธิปไตยจะพวกเจ้าอาเจ้าว่าไงนี่มีรู้เป็นสาวไปเทเจ้าบอมโพนเอาเงินป้ามาไปเทกาตัวบอกบอมโพนต่อเนี่ยเทกาเงินวิ่งวิ่งเทไอ้ไม่ไอ้ต้องไปเที่ยวลมเงียบสาวไปติดมนต์จังกองกำลังประดาบาบดอันนี้มีอำนาจเนาะกันกับนักรบใจเนาะมีอำนาจยังปิงไปมิ่งผมเงียบพี่รับเขามีขนองอ่ะเลยอุดมกระซ่าใจเฮาต้องบังหันเอาให้วัดขี้เนี่ยนาให้มิ่งผมเงียบก็เมื่อแต่เอาไปเชื่อประคมายแต่เมื่อประไทยกับบัตเต้นะก็จองยาเนี่ยขนมนายสับไงเนี่ยในสกัดเธอมกไอ้จู้จู้โดยเชียงซิมเปอร์เด็ดโตจัดต้องพองเงียบกันนะพอปนังหายนั่นก็มันประกาศปีไงติดเงินก็มีประชาในขนมกัมพูชีสมนุนจมร้ายมันจังก็มีประกาศให้ประกาศต่อเงียบไล่เงียบหายก็แบบอย่างนั่งมวยเข้มจังไปเชื่อถ้าก็เอาจองเธอเตะยกมันชมจมวยกวาดอยู่ไม่ติดใจแค่มามวยมาปีมามวยผือกวาดมีภาษาอัดจังเทวดาปนเตยแต่เทวดาบันเทิงโซระเป๊กตามไปประเทศประรอดยังตามไปประเทศเยียดยังตามไปอัดทับเตยโบราณเพียบเตยไประบายยังยังเตยแต่เทวดาอัดตาสิงเยียดยังเตยแต่เทวดาปนกลมสัวมองหน้าแต่เกลียบจำเทวดาคิดจินตะเกียงมองไปวิริยะบอกเกลให้แต่เทวดาเป็นนางมองหน้ากลมจ่าดื้อเป๊กเมียนาคาเทียดื้อบุปการมีเลยเหมือนการไม่ถือตาก้มซัวยืงอ่ะเด็กดื้อยืงแต่ซัวอาแซงเองยืงมาประกาศหายไหมเนี่ยลูกสมบัติซัวบ้านเมียนภาษาหายตาไปเชี่ยวประรอดสำนักเศร้าตังอ้อยังเตรียมรวยจะหายเป็นมาในไทยประเทศมาก็ได้เก็บไปจุ่มปลอกกรรมกอยืงเองยืงเธอมีทาบิกามวยบ่มร้องสำนักตบโจแต่ไปเอาก้อนสมเมียนสอยสลาถลับตัวเอง
เอ๊ะถ้ารับตัวเองยังมีเธอมีปัญหาพิจารณาไม่อับยาสมัยไงเธอเรียนไม่อับเบทรีเธอไม่ก้นอับมิสลาเรียนเธอไม่จิเปียลุยบํานอเกตรับตัวเองอับมีประคายแต่ซองบํานอทีนี้เกแต่เธอเรียนไม่ชื่อสกัดแต่เธอเรียนไม่จำไม่ได้ยังมันเกิดรวยเอาหายบางปนตัวแต่เกมมันต้องไปจูนตัวเองก็ยังเธอแต่เกิดได้วันไงน้ามวยยังมีมาเบาเปลหายกันไรนักอ๋อเกสบายชัดจมูกยังแกอะไรได้โดยยังแต่เล็บยากเกยังนะเกสยังสบายยังเอาเกนี้ยังสบายชัดแกเอาเนี้ยไปเรายังเอาสบายชัดยังดังดังเจ้าดังใจยังเนียงไอ้เนอะลูกไอ้เจนปิดยากยังเต้ยมเถื่อการใช้เถื่อเกี่ยวแล้วหน้าบากูแบบยังอันนี้โดนขี้เตรียมอะไรยังเกดังชิบะเกดังได้อันนั้นแกเอาไม่ได้สกเกวัดตะเบียนเนี่ยรู้เรื่องใดแต่ยองคุณแซนแต่เรื่องบางมีโยยวนยังมาไอ้ในรอบเรียนเนี่ยกลายนี่เนี่ยบางปอนทูริมจึงเข้ามาอันนั้นกลายจำนวนมวยจำนวนมวยเตียนเมียนก็เม็ดไม้สัวทาเทมันก็มาใช้บอมนอลก็มาจะเปียบอมนอลกีแต่ไทยกลายไปเชียงคางคางไปแว่งก็มันได้ยังเคยยังนะยังเคยขมวยหรือมวยโลกโลกใส่ตามไปก็มาไปเตียนมวยจะเปียบอมนอลกีนะสัวเต้รอเลยโจบานชนะใจติดไปสอยอันจะเปียบเกียเต้ฉบับเศรษฐกิจมีแต่ประมาณนั่งโจจะร้างใจติดมิสาลัยเอาจะเปียกเกตให้ไปโจติดจะใจจะไม่ถึงจะเปียกเกตได้รกใจบอลเกให้ลูกใส่ทีวีรับมีภาษาไม่เนี่ยเธออาภิวัตมิใส่คลากาศกรรมเตสจ่อเจจมบองอาทิพย์บมพอดแม้ประมาณนั้นเนี่ยอุตสาหกรรมยังได้บมจมบองไม่บางยังยังจมบองพวกกาศกรรมทำไมไปสปรัมแต่การสเปียร์รอยมันอาภิวัตแต่เนื่องเอาก่อนแต่เธอไม่บอกก่อนอยู่ประเทศกาศกรรมอยู่ประเทศกาศกรรมแต่มันอาภิวัตกาศกรรมแต่เธอมีไม่คาดมันจังอ๋อเตสิจอโดยขี้ประเทศทำไมใส่ก็มีได้ไม่ก็ผมอาภิวัตอันนั้นผงริชอันนั้นเอาคลังเต้มีประโจเต้เรื่องไอ้จะจำกับเธอแต่ก็จะไปกับเธอลุบไปลุบไปบอกเธอโน่บางใครถามเนี่ยดักงอนมันย่อมันคว้าไม่มาวิเคราะห์เอาวิเคราะห์ไม่บองปอนประตูพี่ก็อากาศได้ประตูอ่ะยองคุณสร้างก็อากาศวัวพี่เห็นมาขณะที่บัวนึ่งบองปอนเอาวิเศษกิดไม่กาดเบี้ยมันเหมือนไอ้เปรียบเทียบแต่ไอ้ดำสัจจะมันเป็นดำเฉยมีสัญญาปัดมันเป็นดำแต่ผมมวยกาดในเรื่องอันตรายเชียร์เทียบมีป๊อปปี้เศร้าเลยชาวอันตรายเชียร์ประเทศไกลก็ทวบช่วยขบแบบยากไม่มีภาษาให้จะปีโรยผมบุญประเทศมันจังกุบในผมบุญนบอมเอาไปเชื่อไปข้อขณีเอาไปเมื่อเคยตามเกณฑ์ยีเพียบตาตามอันยีเพียบปะเอาเงาปะเบาปลาเนี่ยต้องมีดีเยอะสบายเธอจะต้องสบายสบายเธอจะต้องอ่อนลุยทุกใจกี่เธอสบายต้องสบายพวกอาตบจึงเกลียพวกอาสีเป๋แล้วก็ช่างให้บ้าอุดมกันภาษาขมายชูขมายบอกเชื่อถ้าอับนี่มันโชว์บายไอ้กลายปีชูระบบหนึ่งเจ้ารุมเลี้ยระบบหนึ่งเจ้าบ้าเชื่อระบบสาธารณรัฐบอกกะฉบับอ่านยาสักเนี่ยแม่ขบเกียรติประกอบตลาการตรมตรีกอบเกียรติประกอบเด็กน้องรถถัดทำหนึ่งสาธารณะทำไมทำไมเมียนมีตรามวยนี่เย็บปีกากัดโตประหารชีวิตจมปุ๊บปุ๊บจนขบเทียนคือฉบับปัญญาศักดิ์บางปนประกาศให้มันลองเทียนคือฉบับปัญญาศักดิ์ว่าบางประกาศเตี้ยของบางชีวิตเตี้ยเบี้ยเยอะโจ้แต่ป่าองยามีกระเป๋าห่อจังรู้แต่บังกระเป๋าห่อตุเล่ชาวเทียนก็มาไอ้ไทยยังสาขาวะยังมาปรับมูลให้ป่าองยามแต่เซสมดแต่แผงบางบุญบางแผงบางให้ปรองประหยัดชบบ่มันชบเด้เนี่ยไอ้นึงตัวตัวในปัญหาต่อทนทอรับโอตรบสมบัติแต่งอ๋อในเนี่ยไอ้บางพร้อมปีปฏิกิริย์พวกยังบังหายเบี้ยมันได้ประเทศนามวยเกย์เกาดักใส่เกย์รอแต่เปรี้ยวเลี้ยมีนเลยมีนติงกับป้าฮอบพวกเอาง่าเอาแดงเนี่ยช่างเหม็นเมืองเย่เกย์เต้บ่บ้านมาบ่กำลังเย่ประหยัดรถซีจำเตยบางปนไอ้รถจำเตยยังสบายจับจิ้มตาซาได้แต่ขมายมีนคือหาท่าไอคิวขบวนนะจังนี่เย่ท่าปัญญาปนตายไปอ้อมยังปัญญาไอ้เคยจะอาเพียนอะไรนึงจังตึงเต้าตึงเต้าหัวเพิดเพิงเลี้ยงเลยดักเลยตามกับป้าโยมาเลี้ยงเลยโยเลยย้อนมาโดนเชดอลาโยดอลาอาจันโยเลยย้อนมาโยมาโดนนึกแต่ติงไอ้มันเปียจันโยมาเพิงกลายนี่นะบอมปูนเลี้ยช่วยเลยนะที่เลี้ยบ้านไม่มาเลี้ยบ้านผัวเนี่ยเราเต้โควิดดังได้ปนใจวิซีเกี่ยวกับซีเปเก้ย้อมเย่ยได้คลายปัดพอประหยัดบ่าวีกิโยสไลมาเอาเต้โยมาติงเต้กิโยติงบนสะเต้กิเอาเลยเอากะจึงเต้เต้ตามเกเต้ปนยืงไอ้ลำปะเทียนจองโยสไลมาเอาไม่แก้มดังเดินนาพอไหม
จังให้บางคนยิ่งถ้าเลี้ยงอกกะลาแปดสมุยอกธรรมดากะลามีแต่หกสมุนได้ตั้งสองข้างปนหกสมุนกะลาตั้งสองข้างมันจังสามปีสามปีปนไอ้ดำประเทศก็ถ้าก็เลี้ยงกะลาแปดสมุยอาบมาเป็นปีกะลาเลี้ยงอับเมื่อเคยอันหนึ่งหายแต่ยึดตัวซาบอกว่าเมื่อเคยมันนั่งกอดในนาพร้อมเองคำเปล่งรอได้รอวิ่งเคยอันนึงยังเยอะชุบมาตะไกลหนึ่งมวยที่เรียนบ่มนอลได้กี่ส่วนไปหนึ่งบางคนจูเรียนชิมขมาสับไทยนี่กดช่วยฉันบ้านกดช่วยออสเตรเลียบ้านกดช่วยแคนาดาบ้านกดช่วยเม็กซิโกบ้านแคนาดาสมชวนมีปีกว่าตับฉน้ำมวยปอนตาวน์ออสเตรเลียใบปอนตาวน์เม็กซิโกปรามปอนตาวน์ปรามรอยตาวน์ฉันมีประมาณจังสมโยต้องอ้อแต่ไม่เธอเลยมวยไปพบโลกก็ช่วยบ้านช่วยเรื่องไอ้ก็จะช่วยสกมาเหมือนบ้านถมจะเปียกเขยแบบปั้นนั่งบางปนปั้นกับคณะก็โจจะช่วยให้ก็จะเปียกปั้นนั่งยามอ่ะโอ้แต่มีการแต่ดำช่วยได้ไอ้ดำสัจจำดำเฉลยจังช่วยได้แม่งจังได้บางปนเธอเรียบจำเสร็จแต่กิจการวิ่งจังอ้อตั้งปีดีสักตั้งปีสลาเรียนตั้งปีการอบรมลูกใส่ทีวีรับยิ้มสามไม่ละลักจะมันยิ่งเจ๊เจียบิเซ่กองกาปีพรมแดนยังเตรียมจะอ้อยอาทิตย์เพียบตัวเนี้ยกาปีพรมแดนเหมือนแม่เนี้ยกาปีพรมแดนเปียสบายจึงตัวคออาจะเฮียนึงสั่งตามือมันยืดเต้ใบตะกุมันยืดเต้ใบที่อาปวดมอที่กองเปียกายนั่นคือตัวงัวไปลานสัจจะเลยสัจจะไอ้อาจามหาอาจาใบจิกเนี่ยกาเปียในตามพรมแดนเวทตัวนี้จะตีบำเพ็ญจุงกาใบตึกไอ้ใบตึกเตรใบใส่ในจุ่มเนี่ยยังเคยจีนนี่จะกาเปิดสมัยซาเทียนออกมาจะปุ่งเรื่องอาทิเพียบแต่ไม่ต้องกำลังควบแต่ความยิ่งกำลังกาเปียตึกในตามพรมแดนแถวอ้ออยู่เธออาภิวัตในตามพรมแดนแถวอ้อแต่ไม่กาเปียก็เอาสัตว์โจมาเว้งแต่ปุ่งเรื่องคือท่าขัวขบาควบเอาควบก็จะเป็นเรื่องประเทศเจี๊ยบผมเอาควบก็โกนอันยังไงในบ้านใบไอ้แบบโกนอันยังไงในบ้านใบไอ้โกนอันชื่อเต็มมีเปิดมือเต้ขั้วขบากดแค่แต่พี่นั่งไม่ใช่เออก็มีเปิดนาฏกาเปียพรมใต้ในบ้านในเรื่องหมอบไม่ใช่ยังเตะเกิดกูรออาทิเพียบเราจุนดอกกดต้องอ้อกองตัวต้องอ้อแต่เนื้อตามพรมใต้เตะตะกาปีอะไรนี่กี่เทอาพิวัตในตีกองสุรายังโจ้เต็มใบอาพิวัตตีกองเนี่ยอาพิวัตในพรมใต้แต่อ้อกาปีตะไปยังกันไล่หน้าเลยมีคำมังโยมาจานเพื่อเธออาภิวัตในกันไล่เนื้อกันในคลังเธอลงจ่าอาจารย์ประกาศสลาเรียนอาจารย์กีตาเฮทาอาจารย์สมบูรณ์ปีหนึ่งเดิมมองปองใครแต่ในหนึ่งกองโยกองโยตะปูกีตาก็แต่เฮียนนี่นะกองกำลังก็แต่ในหนึ่งกว่ากาเปียก็สบายเชิดก็เถอะโอ้คงกว่าคงปลุยแต่ชื่อแต่เป็ดเมียนกี่มือหายเป็ดเมียนเป็ดทำเต๋อแบบปุ่นคงกว่าใบคงเพย์ไงเนี่ยมีเมียนใบตึกย้ำพระใครทำเต๋อหายนะสลาเรียนก็มีสลาเรียนก็มีกำลังจะไทยกาปีหายอาเมงหายเชียวสต๊อปแม้เราสต๊อปโยมีปีแก่ไอโยตักซี่มาแก่โยตาอย่าเพื่อจะบอลชนะเลยนะว่านั่งอาภิวัตอาภิวัตจองยิ่งได้ยิ่งได้ความเอาไปบาปมีบาปชี้จับนะบางปมก้นสลับหายมาได้กูมีสับก้นอัดมีเลยดักสับโยก้นโยเต็มเจียไอ้สกทำไมสกเดริชานไม่กว่าแต่เปียงปีนั่นคือเอาปะห้อยจะลายเป็นตึกเป็นไตที่กว่าแต่เปียงปีนั่นนะนี่ยังนี่ยัยเกยังนี่ยัยกาเปิดฮะเตยเปิดมาบ้างคนเตยคือทำเชี่ยบันต้วนหัวมือดูแลเจ้าโกงเขาเนี่ยก็คือบานมือดูแลนะแต่เอาไอ้เกมึงว่าปาตาให้จะมาลูกใส่ทีวีรับเงินภาษาไม่เนาะจำเตยหายไกลนึงคือยังเตยแต่เมียนแผ่นกากรุกาตีได้ขุมร่วงบางยังเรียบจำรู้อ๋อแต่หายตัวไปยังเหมือนต้วนตะดอกระดอยบางปนเหมือนจำดอกตะดอบานเรียบจำได้คือเธอเรียบจำบนนี่เยี่ยมมาการเรียบจำมาดำใบเหมือนซอลตกปอปอมีเคยส่งไปตุงเจี๊ยบซาเทียนารักเคยเถอะเมียนุ้ยหายบ่รวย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 ก็ตรงเจียตัวดำกำลังซาตรงเจียตัวบอกคือตาตราตัวบอกประเทศในประเทศเมียนแตงอ้อให้บางปนหน้าหน้าเธอเลยเลยอย่าไม่บางปนบ่ยังอัดเถื่อคือยังอัดเถื่อตามไปได้คือยังเถื่อบางปนแม่อัดเมียนชกเต้บางปนเมียนเต้มกปวดเต้มกเธอตัวอากาศโยประเทศขมายตัวอากาศโยมจุงไปเจียประขมายเองมวยเจียอายุนยกไม่กว่าเพียบก็มีเรียดได้เต้บ่าอายุมีครั้งหน้าหนึ่งประเทศยุน
บ้ามองบ้าปองเคยอยู่ไกลในตุนนบตุนนบในยูไกลในเคยเลยเจ